안녕하세요. 대단히 반갑습니다. 글 읽는 잔영TV 이종수입니다. 이번 시간은 1045번째 시간으로 안성식 기자의 새 이야기라는 글을 읽어드리겠습니다. 안성식 기자의 새 이야기 3. 솔잣새. 예수의 십자가 대못 빼다가 휜 불이. 솔잣새 솔잣새 얘기는 솔잣새 3호 관내 이상 없습니다. 경남 함안군청 산불감시원 이무웅 70세 시의 무전입니다. 그에게 솔잣새는 암호일 뿐입니다. 그러나 지난 겨울 이 암호는 살아있는 새가 되어 날아들었습니다. 되새과의 솔잣새는 보기 드문 겨울철 새입니다. 침엽수의 구과를 빼먹는 데 최적화된 기묘한 부리가 특징입니다. 핀치의 부리에 소개된 전설 한 토막. 솔잣새의 흰 부리는 십자가에 매달린 예수의 대못을 빼다가 입은 상처이고 수컷의 가슴이 붉은 건 예수의 피이기 때문이라고 합니다. 이들의 부리는 전설에만 머물지 않고 역사에도 이름을 남깁니다. 1835년 갈라파고스 제도를 탐사한 다윈은 대새과의 부리에 주목합니다. 먹이와 생활 조건에 따라 16가지 형태로 분화된 부리를 관찰한 그는 1859년 종의 기원을 발표합니다. 학자들은 진화론의 힌트가 된 이 새를 다윈의 핀치라 부릅니다. 이런 풍부한 이야기를 간직한 새가 출현한 것이죠. 좋은 인연은 결국 사람하기 나름인가 봅니다. 이곳으로 솔잣새를 이끈 건 무전이 아니고 생명에 대한 따뜻한 배려득이지요. 적막강산 홀로 산불을 감시하는 이 씨에게 목마른 새들이 눈에 띄었습니다. 꽁꽁 얼어붙었던 얼음이 한낮의 햇빛에 녹아들 무렵 새들이 날아와 몇 방울 물을 찍어 먹는 장면을 목격한 것이지요. 다음날부터 그는 물통을 지고 산에 올랐습니다. 겨우내 이름 모를 새들이 그의 곁을 찾아갔고 솔잣새도 단골 명단에 올랐습니다. 우리의 작은 배려가 누군가에겐 기적같은 일이 될 수 있다는 걸 깨닫습니다. 4. 개미잡이. 뱀처럼 긴 혀 재수없네 징크스 단어 유래. 축구대표팀의 월드컵 첫 경기를 앞두고 마음은 벌써 대한민국을 외치고 있다. 온 국민이 하나 되어 외치는 함성은 언제나 가슴을 뜨겁게 한다. 우리 선수의 슛이 골대를 맞추는 일 따윈 절대로 없길. 한국 축구의 골대 징크스는 없다. 징크스란 단어가 있다. 재수없는 일, 사람의 힘으로 어쩔 수 없는 운명적인 일이란 뜻이다. 그런데 징크스가 바로 새에서 유래했다. 개미잡이라고 부르는 이 새의 학명은 지닉스 토르퀼라, 라틴어 지닉스에서 영어 징크스가 나왔다. 개미잡이는 분류학상 딱따구리과에 속하지만 생태는 사뭇 다르다. 딱따구리의 필살기인 구멍 뚫기에 필수적인 강력한 부리가 없다. 대신 이 새는 너릿너릿 다니다 개미를 포착하면 긴 혀를 빼내 잽싸게 낚아챈다. 개미잡이의 생김새는 당혹스럽다. 온통 거무칙칙한 깃새 긴 혀를 빼내는 모습을 보면 뱀을 만난 듯 소름이 돋는다. 새는 아름답다고 말하는 건 편견이라는 걸 깨닫게 한다. 개미잡이의 영어 이름은 리넥은 목이 180도로 꼬이는 것을 표현했다. 천적의 위협을 받으면 녀석은 또아리턴 뱀처럼 목을 꼬아 슉슉 소리를 내며 대응한다. 이러한 기이한 특성에 주목한 고대 그리스인이 기륭화복을 점치는 데 개미잡이를 활용하면서 운명과 연관된 새가 됐다.
모든 고정관념이 그렇듯이 징크스도 깨지기 위해 존재한다. 통쾌하게 깨지는 징크스처럼 우리 모두의 애근이 사라지는 6월이길 기대한다. 5. 파랑새. 블루버드 아닌 달러버드인 까닭은 청포도가 익어가는 7월 푸른 바다 건너온 새들이 남녘에서 사랑의 결실을 맺는 시절이다. 한여름밤 잠 못 이루는 소쩍새도 한 줄기 갈대를 부여잡고 노래하는 개개비도 변화무쌍한 목소리의 꾀꼬리도 모두 이 계절을 풍요롭게 한다. 또 하나 빠질 수 없는 새가 파랑새다. 메테르링크의 동화 파랑새 덕에 이 새는 단순한 새가 아니라 행복의 상징이 되었다. 천신만고 끝에 파랑새를 발견한 곳은 바로 자기 집이었다는, 결국 행복이란 먼 것이 아니라 가까이 있다는 소박한 진리를 일깨워준다. 또 파랑새는 희망을 꿈꾸게 해준다. 하나은어의 시 파랑새에서 죽어서 파랑새가 되고 싶다고 소망한다. 푸른 하늘과 푸른 들을 자유롭게 마음껏 날고 싶은 것이다. 살점이 떨어져 나가는 아픔보다 더 냉혹한 냉대와 혹독한 냉대와 절망 속에 살아야 했던 나병 환자의 절절한 희망이 한 마리의 새에 투영되어 있다. 그러나 여름철 새 파랑새는 영어로는 블루버드가 아니라 달러버드로 표기된다. 날개를 폈을 때 보이는 반점이 달러 동전을 닮았다고 붙인 이름이란다. 각 나라의 새 이름이 영어명과 일치하지 않는 예는 하나다. 사물을 보는 관점이 문화에 따라 판이하다는 것을 알 수 있다. 멀리 있는 파랑새는 이름과 달리 결코 파랗지 않다. 행복이 그러하듯 파랑새의 진면목을 보려면 가까이 가야 한다. 머리와 꼬리 부분은 까맣고 부리와 다리에는 오히려 오렌지빛이 선명하지만 이 새의 매력은 보는 각도에 따라 묘하게 달라 보이는 몸통의 짙은 청록색에 있다. 무더위에 마음마저 지치기 쉬운 7월, 나의 파랑새는 어디쯤 있는지 찾아보자. 손에 잡히는 게 없다면 가장 가까운 곳, 내 마음속을 들여다보는 것은 어떨까? 6. 호반새. 또르르르 또르르르 소나기를 뚫고 어디선가 가녀린 소리가 들려온다. 일직선으로 걷는 거친 빗소리와 끊어질 듯 이어지는 새소리가 뒤섞인 묘한 하모니 장마와 폭염에 축 처져 있던 내 오감은 소리의 진원지를 찾느라 나를 세운다. 요란한 빗소리에도 잦아들기는커녕 끊임없이 제 소리를 풀어내는 호반새의 노래에 숲은 흠뻑 젖어든다. 호반새는 남녘에서 우리나라를 찾아오는 흔치 않은 여름철 새다. 좋은 날 다 제쳐놓고 하필 굳은 장마통에 새끼를 치느라 곤욕을 치르는지 안타깝지만 그에게 비는 운명이다. 상극인 물과 불이 따지고 보면 메비우스의 띠처럼 하나로 연결돼 있듯 호반새도 물불과 관련한 별칭을 함께 갖고 있다. 호반새가 울면 비가 온다고 해서 비오새, 온통 붉은색 색상을 띠고 있어 불새라고도 불린다. 같은 과에 청호반새와 뿔호반새가 있다. 키 큰 나무 구멍에 새끼를 치는 호반새와는 달리 청호반새는 제 힘으로 흙벽을 뚫어 만든 토굴에서 새끼를 친다. 뿔호반새는 이웃 일본과 중국에서는 어렵지 않게 관찰되지만 아쉽게도 우리나라에서는 최근 발견된 적이 없다. 호반새의 노래는 비를 닮았다. 곡조의 단순함이 그렇고 물기를 머금은 촉촉함이 그렇다. 호반새의 소리는 빗소리와 함께 어우러질 때 비로소 노래가 된다. 그건 가장 행복한 시절이 아니라 가장 힘든 시련에 부딪혀 부르는 노래이기 때문이다. 호반새의 번식기에는 늘 폭염과 장마, 심하면 몹쓸 태풍까지 따라붙기도 한다. 슬플 때 슬픈 노래가 위로되듯이 호반새의 노래는 슬프되 결코 비탄에 빠지지 않는 애이불비의 노래다. 여름나기에 지친 이들에게 호반새의 노래를 들려주고 싶다. 빗방울을 뚫고 퍼지는 저 가녀린 떨림을.
끝. 좋으면 좋아요, 구독, 알림 설정 눌러주세요. 감사합니다.